ఒకరోజు ముసలివాడైన ఒక తండ్రి అతని కొడుకులతో ఈ విధంగా చెప్తున్నాడు. అరే, ఇన్ని సంవత్సరాలు నేను ఎంతో కష్టపడి మీ ముగ్గురిని ఇంజనీరింగ్ వరకు చదివించాను. నేను ఏం పని చేస్తానో మీకు చెప్పలేదు కదా. నేను ఒక పెద్ద దొంగని, దొంగతనం చేసే డబ్బు సంపాదిస్తాను. మా నాన్నగారు పెదపిచ్చయ్య, ఆయన ఒక పెద్ద దొంగ. ఆ రోజుల్లో ఈయన అంటే తెలియని వారు లేరు, ఈయన ఫోటో లేని పోలీస్ స్టేషను లేదు. ఆయన కొడుకుగా నేను ఆయన దారిలోనే నడిచి ఆయనని తలదించుకోకుండా చేశాను. మీరు ముగ్గురు నా కొడుకులు కాబట్టి మీరు కూడా నా దారిలోనే నడిచి నన్ను తలదించుకోకుండా చేయండి. ఆ ముగ్గురు కొడుకులు వాళ్ళ తండ్రి చెప్పిన మాటలు విని అలాగే అతని దారిలోనే నడుస్తామని చెప్పారు. ఆ రోజు రాత్రి ఊరిలో అర్ధరాత్రి సమయం అయ్యింది. మొదటి కొడుకు ఆ రోజు రాత్రి ముఖానికి కర్చీపు కట్టుకొని మొదటి దొంగతనం చెయ్యడానికి రెడీ అయ్యాడు. అతను దేనిని దొంగతనం చేయాలో అని వెతుక్కుంటూ ఊరిలో తిరుగుతున్నాడు. ఆ సమయంలో అతనికి దూరంగా ఒక సైకిల్ కనబడింది. అతను అడుగులో అడుగు వేసుకుంటూ ఏమాత్రం చప్పుడు చేయకుండా ఆ సైకిల్ దగ్గరికి వెళ్ళాడు. అతనితో తెచ్చుకున్న స్క్రూడ్రైవర్ మరియు రెంచీలతో ఆ సైకిల్కి ఉన్న తాళాన్ని విరక్కొట్టాడు. తరువాత ఆ సైకిల్ని దొంగిలించి దానిని తొక్కుకుంటూ అక్కడి నుండి పారిపోయాడు. ఉదయం అతను దొంగిలించిన సైకిల్ని అతని తండ్రికి చూపించడంతో తండ్రి అతనిని మెచ్చుకున్నాడు. మొదటి కొడుకుని మెచ్చుకోవడం వల్ల మిగతా వాళ్ళు ఈర్ష్యపడి మిగతా ఇద్దరు కూడా ఏదో ఒకటి దొంగతనం చేయాలని అనుకున్నారు. తండ్రితో గొప్పవాళ్ళు అనిపించుకోవాలని వాళ్ళిద్దరూ కూడా ఆ రోజు రాత్రి దొంగతనానికి సిద్ధమయ్యారు. ఇద్దరు చెరొక దిక్కున దొంగతనం చేయడానికి ఏమాత్రం చప్పుడు చేయకుండా బయలుదేరారు. రెండవ వాడికి ఊళ్ళో ఒక చోట ఒక నీళ్ల మోటార్ కనబడింది. అతను వెంటనే ఆ నీళ్ల మోటార్ని దొంగిలించి అక్కడి నుండి పారిపోయాడు. మూడవ వాడు పొలం గట్టు మీదున్న ఒక చిన్న కరెంటు జనరేటర్ని దొంగిలించాడు. మరుసటి రోజు వాళ్ళ తండ్రికి వాళ్ళు దొంగిలించిన ఆ వస్తువులని చూపించారు. ఆ వస్తువులని చూడగానే ఆ తండ్రికి విపరీతమైన కోపం వచ్చి వాళ్లతో ఈ విధంగా చెప్పాడు. అరే సన్నాసుల్లారా, మిమ్మల్ని పెద్ద చదువులు చదివించింది పెద్ద పెద్ద దొంగతనాలు చేస్తారనే గాని ఇలాంటి పిచ్చి వస్తువులు దొంగిలిస్తారని కాదురా. ఇప్పుడు ఇంత గట్టిగా అరిసి చెప్తున్నా, ఇప్పుడైనా విని సావండి. ఖరీదైన వస్తువులని దొంగిలించండి, ఇట్లాంటి పనికిమాలిన వస్తువులు కాదు. మరొకసారి ఇలాంటి పిచ్చి వస్తువులని దొంగిలించి తెస్తే నేనే పోలీసులకి పట్టించేస్తా అని వార్నింగ్ ఇచ్చాడు. తండ్రి వార్నింగ్ ఇవ్వడం వల్ల ఈసారి ఎలాగైనా సరే ఖరీదైన వస్తువునే దొంగిలించాలని వాళ్ళు పట్టుపట్టారు. ఒకరోజు ఒక హెలికాప్టరు గాలిలో ఎగురుకుంటూ వెళ్తోంది. ఉన్నట్టుండి ఆ హెలికాప్టర్కి ఇంజన్లో ఏదో లోపం రావడం వల్ల పొగలు వచ్చి దాన్ని కంట్రోల్ చేయడానికి కష్టంగా అయిపోయింది. పైలట్ ముందుగా ఆ హెలికాప్టర్ని ఎక్కడైనా సరే ఎమర్జెన్సీ ల్యాండింగ్ చేయాలని అనుకున్నాడు. ఎమర్జెన్సీ ల్యాండింగ్ కోసం చోటు వెతుక్కుంటూ ఆ పైలట్ వీళ్ల ఊరికి వచ్చాడు. విశాలమైన చోట ఆ పైలట్ ఆ పాడైన హెలికాప్టర్ని ఎమర్జెన్సీ ల్యాండింగ్ చేశాడు. పోలీసులకి విషయం చెప్పి సహాయం అడగడానికి అతను వెంటనే పోలీస్ స్టేషన్కి వెళ్ళాడు. వీళ్ళు ముగ్గురు ఏ ఖరీదైన వస్తువుని దొంగతనం చెయ్యాలో అని ఆలోచిస్తూ తిరుగుతున్నారు. అప్పుడు వీళ్ళకి ఎదురుగా ఉన్న ఆ ఖరీదైన హెలికాప్టర్ కనబడింది. వాళ్ళు ముగ్గురు ఆ హెలికాప్టర్ని దొంగిలించి అమ్మేసి బోల్డంతా డబ్బు సంపాదించాలని అనుకున్నారు. ఆ హెలికాప్టర్ పాడైందని వాళ్లకు తెలీదు. దానిని దొంగిలించడానికి వాళ్ళు ముగ్గురు దాని దగ్గరికి వెళ్ళారు. వాళ్ళు ముగ్గురు ఆ హెలికాప్టర్ క్యాబిన్లో ఎక్కి కూర్చున్నారు. హెలికాప్టర్ని స్టార్ట్ చేశారు. హెలికాప్టర్ ఫ్యాను తిరగడం మొదలయ్యింది. ఆ హెలికాప్టర్ని గాల్లోకి లేపారు. వెంటనే ఆ హెలికాప్టర్తో అక్కడి నుండి పారిపోయారు. కొద్దిసేపటి తర్వాత పైలట్ హెలికాప్టర్కి కాపలాగా ఉంచడానికి పోలీసుని తీసుకొని అక్కడికి వచ్చాడు. వాళ్ళు వచ్చేసరికి హెలికాప్టరు అక్కడ ఉండకపోవడం వల్ల హెలికాప్టరు ఏమయ్యిందో అని వాళ్ళు ఆశ్చర్యంలో ఉన్నారు. వీళ్ళు ముగ్గురు మాత్రం ఆ హెలికాప్టర్ తోలుకుంటూ కొంత దూరం వెళ్ళారు. ఇంజన్ పాడయింది. అందువలన మళ్ళీ ఆ హెలికాప్టర్ నుండి దట్టమైన పొగలు రావడం మొదలయ్యాయి. హెలికాప్టర్ని కంట్రోల్ చేయడానికి వాళ్ళు ఎంతగానో కష్టపడుతున్నారు, కానీ అది ఏమాత్రం కంట్రోల్ అవ్వట్లేదు. అదృష్టం బాగుండి వాళ్ళు ముగ్గురు చివరికి ఆ హెలికాప్టర్ని ఒక చోట ఎమర్జెన్సీ ల్యాండింగ్ చేశారు.
ల్యాండింగ్ అయిన తరువాత వాళ్ళు ముగ్గురు వెంటనే హెలికాప్టర్ నుండి దూరంగా పరిగెట్టారు. కంగారులో వాళ్ళు హెలికాప్టర్ని ల్యాండింగ్ చేసింది పోలీసులకి ట్రైనింగ్ ఇచ్చే పోలీసు యొక్క ట్రైనింగ్ గ్రౌండ్స్లో. పారిపోదామని పరిగెడుతున్న వాళ్ళ ముగ్గురికి ఎదురుగా పోలీసులు నుంచున్నారు. పోలీసు, ఏరా హెలికాప్టర్ని దొంగిలించిందే కాక మా ఏరియాలోనే ల్యాండింగ్ చేసి పారిపోదామని అనుకుంటున్నారా? మీ ముగ్గురికి ఏ విధమైన ట్రీట్మెంట్ ఇవ్వాలో నాకు బాగా తెలుసురా అని వాళ్ళని అరెస్టు చేశారు. వాళ్ళ తండ్రి వల్లే ఇదంతా జరిగిందని ఆ ముసలి తండ్రిని కూడా తీసుకొచ్చి జైల్లో పెట్టారు. హలో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అనగనగా ఒక ఊరిలో ఒక కాలేజీ ఉండేది. ఆ కాలేజీలో ఎంతోమంది విద్యార్థులు చదువుకునేవారు. అయితే ఆ కాలేజీలో మిడిల్ క్లాస్ గ్రూప్ అనే ఒక గ్రూపు, అలాగే రిచ్ క్లాస్ గ్రూప్ అనే మరొక గ్రూపు, ఈ 2 గ్రూపులు ఉండేవి. రిచ్ క్లాస్ గ్రూప్ వాళ్ళకి వాళ్ళ స్టేటస్కు తగినట్లుగా ఖరీదైన కార్లు ఉండేవి. ఆ గ్రూపు విద్యార్థులు ప్రతిరోజు తమ ఖరీదైన కార్లలోనే కాలేజీకి వచ్చేవాళ్ళు. వాళ్ళు తమ కార్లని కాలేజీ ఎదురుగా పార్క్ చేసేవాళ్ళు. వాళ్ళు పార్క్ చేసిన చోట వేరెవ్వరూ పార్క్ చేయకూడదు. రిచ్ గ్రూప్ విద్యార్థులు కారణం లేకుండా ప్రతిరోజు మిడిల్ క్లాస్ గ్రూప్ విద్యార్థులతో గొడవ పడుతూనే ఉండేవారు. ఒకరోజు మిడిల్ క్లాస్ గ్రూప్కి చెందిన ఒక విద్యార్థి కుమారు ఒక బాక్స్ పట్టుకొని కాలేజీకి వెళ్ళాడు. ఆ బాక్సులో రిమోట్తో కంట్రోల్ చేసే ఒక రిమోట్ కంట్రోల్ కారు ఉంది. కుమారు ఆ రిమోట్ కంట్రోల్ కారుని తన ఫోన్తో కంట్రోల్ చేస్తూ అటు ఇటు తిప్పుతున్నాడు. కుమార్ ఫ్రెండ్స్ ఆ కారుని చూసి ఎంతో ఆనందించారు. ఆ సమయంలో రిచ్ గ్రూపుకి చెందిన రవి అక్కడికి వచ్చాడు. అప్పుడు కుమారు ఆ రిమోట్ కంట్రోల్ కారు ఏ విధంగా పనిచేస్తుందో అతని స్నేహితులకి చెప్తున్నాడు. రవి వెంటనే ఆ రిమోట్ కంట్రోల్ కారుని తీసుకొని పక్కకి విసిరాడు. ఆ సమయంలో ఒక శక్తివంతమైన మంత్రగత్తె అటువైపుగా ఎగురుకుంటూ వెళ్తోంది. ఆమె తన మాయా చీపిరి సహాయంతో ఆకాశంలో ఎగురుకుంటూ వెళ్తోంది. రవి విసిరిన కారు వెళ్ళి ఆ మంత్రగత్తెకి తగిలింది. ఆమెని బొమ్మకారుతో ఎవరు కొట్టారో అని ఆ మంత్రగత్తె కింద ఉన్న విద్యార్థుల వైపు చూసింది. అప్పుడు ఆమెకి కారుతో కొట్టిందే కాక ఎదుట విద్యార్థులని హేళనగా చూస్తున్న రవి కనబడ్డాడు. రవి ఎవరినైతే వెక్కిరించాడో వాళ్లతోనే రవికి బుద్ధి చెప్పాలని ఆ మంత్రగత్తె అనుకుంది. తన రిమోట్ కంట్రోల్ కారు పోయేసరికి కుమారు దిగులుగా పడుకొని ఉన్నాడు. అప్పుడు ఆ మంత్రగత్తె ఎగురుకుంటూ కుమార్ దగ్గరికి వెళ్ళి అతనితో ఇలా చెప్పింది. కుమారు, పొద్దున రవి నిన్ను ఏ విధంగా హేళన చేశాడో వెక్కిరించాడో నేను అంతా గమనించాను. నేను నీకు ఒక గాలిలో ఎగిరే శక్తివంతమైన మాయా చీపిరిని ఇస్తాను. ఆ మాయా చీపిరి సహాయంతో నువ్వు త్వరలోనే రవికి మరియు అతని స్నేహితులకి బుద్ధి చెప్తావు అని చెప్పింది. ఆ మంత్రగత్తె అతని దగ్గరికి ఎందుకు వచ్చిందో, అతనికి ఎందుకు సహాయం చేస్తుందో కుమార్కి అర్థం కాలేదు. కానీ రవికి బుద్ధి చెప్పవచ్చు అని తెలియగానే కుమారు ఆ మంత్రగత్తె చెప్పిన దానికి ఒప్పుకున్నాడు. ఆ మంత్రగత్తె కుమార్కి ఒక గాలిలో ఎగిరే మాయా చీపిరిని ఇచ్చింది. కుమారు ఆ మాయా చీపిరి మీద ఎక్కగానే ఆ మాయా చీపిరి గాలిలోకి ఎగిరింది. కుమారు ఎంతో సంతోషంతో ఆ మాయా చీపిరి మీద ఎగురుకుంటూ కాలేజీకి వెళ్ళాడు. మాయా చీపిరి మీద ఎగురుకుంటూ వస్తున్న కుమార్ని చూసి అతని స్నేహితులు ఆశ్చర్యపోయారు. కుమారు అతని స్నేహితులతో మంత్రగత్తె ఏ విషయమైతే అతనికి చెప్పిందో అది వాళ్ళకి చెప్పాడు. అతనితో పాటు అతని ఇంటికి వస్తే వాళ్ళకి కూడా మాయా చీపిరిలని ఆ మంత్రగత్తె ద్వారా ఇప్పిస్తానని చెప్పాడు. అతను మంత్రగత్తెని అతని స్నేహితులకి కూడా మాయా చీపిరులని ఇవ్వమని కోరాడు. అప్పుడు ఆ మంత్రగత్తె వాళ్ళిద్దరికీ కూడా చెరో ఒక మాయా చీపిరిని ఇచ్చింది. వాళ్ళందరూ ఎంతో సంతోషంతో ఆ మాయా చీపిరి మీద ఎగురుకుంటూ తిరుగుతున్నారు. వాళ్ళు ప్రతిరోజు ఆ మాయా చీపిరి మీదే ఎగురుకుంటూ కాలేజీకి వెళ్ళేవారు. గాలిలో ఎంతో ఆనందంగా సంతోషంగా ఎగురుతూ తిరుగుతున్న వీళ్ళని రవి వాళ్ళు చూశారు. రవి గ్రూప్ వాళ్ళు ఎలాగైనా సరే కుమార్ దగ్గర నుండి ఆ మాయా చీపురులని లాక్కోవాలని అనుకున్నారు.
వాళ్ళందరూ కుమార్ వాళ్ళని బెదిరించడానికై వాళ్ళ దగ్గరికి కోపంగా నడుచుకుంటూ వెళ్ళారు. రవి వాళ్ళు కుమార్ వాళ్ళని మాయాచీపురులని వాళ్ళకి ఇవ్వమని బెదిరించడం మొదలుపెట్టారు. రవి వాళ్ళు కుమార్ వాళ్ళని ఎప్పుడైతే బెదిరించారో ఆ మాయాచీపురులు వెంటనే గాల్లోకి ఎగిరి రవి వాళ్ళకి ఎదురుగా తిరిగాయి. ఆ మాయాచీపురులు వెంటనే ఎగురుకుంటూ రవి వాళ్ళ కార్ల వైపు వెళ్ళాయి. వెంటనే ఆ మాయాచీపురుల చివరన ఒక్కొక్కదానికి ఒక్కొక్క బాక్సింగ్ గ్లౌజ్ వచ్చింది. ఆ మాయాచీపురులు ఆ బాక్సింగ్ గ్లౌజులతో ఆ కారులని గుద్దడం మొదలుపెట్టాయి. అద్భుతమైన శక్తితో ఆ మాయాచీపురులు ఆ కారులని ఆ గ్లౌజులతో గుద్దేసరికి ఆ కార్లు నేలకి అణిగిపోయాయి. ఆ మాయాచీపురి యొక్క తాకిడి వల్ల ఆ కార్లు చివరికి ఇనప రేకుల్లాగా అయిపోయాయి. తమ ఖరీదైన కార్లు అట్లా నాశనమైపోయేసరికి రవి వాళ్ళు వాటిని చూసి ఎంతగానో బాధపడ్డారు. అంత ఖరీదైన కార్లు నాశనం చేసేసరికి రవి వాళ్ళ ఇంట్లో వాళ్ళు వాళ్ళకింకా రెండోసారి కార్లు కొనిపెట్టలేదు. హేళన చేసే రవి అతని స్నేహితులకి మంచి గుణపాఠం జరిగిందని కుమారు ఎంతగానో ఆనందపడ్డాడు. హలో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.